রমজান মাসত হনো ব্যক্তি রোজা অবস্থায় কলবে-কলব মরি গেইয়ে গই। মানি আঁত্তে গম ন লারের রোজাত। সিনায় কইল্যা কইল্যা গরের। আরেকজনে গালত ফানি দিতো চা, দুরো দান ন দে। মইল্যে রোজা অবস্থায় যাইয়ুম গই। এইল্যা বউতজনে হয় তো। যা, ফানি ন দে। ন দে কই, আল্লাহ শরত গরি কলমান ফরি দুনিয়াত্তুন গেইয়ে গই। রোজা অবস্থায় গেইয়ে দে, হইল্যা সম্মান ইবার, হইল্যা ইজ্জত কবরর মইধ্যে। الصوم لي وأنا أجزي به। আল্লায় কুদরতর আতে রমজানর ফজিলত দিবো বুলি কইয়ে। যে ব্যক্তি রমজান মাসত মরি গেইয়ে গই, রোজা অবস্থায় মারা গেইয়ে গই, ইবারে নিজাবত লাই দিবো দে, হনো ঝামেলা ছাড়া ইবা বেহেস্তি অইবো দে, ইল্লিন, ইবার লগে বেহেস্তর লগে বলে কানেকশন অই যাইবো গই। রোজা অবস্থায় মরি গেইয়ে দে, বেহেস্তর লগে কানেকশন অই যাইবো গই। ইবা বেহেস্তত ঘুইত্তে ঘুইত্তে কেয়ামত অই যাইবো দে ইবা হইত ফাইত্তো ন। নিজাবত শান্তিত। রোজা অবস্থায় মারা গেইয়ে দে। ইয়াল্লাই রোজা লাইবাল্লাই চেষ্টা গরিবেন। কেউ যুদি রমজান মাসত উগ্গুয়া খতম দিয়ে দে অয়, 70গুয়া খতমর সোয়াব ফাই ফেলাইয়ে। হনো কেউ যুদি রমজান মাসত উগ্গুয়া খতম দিয়ে, ইতে 70গুয়া খতমর সোয়াব ফাই ফেলাইয়ে। বউত জনে হয় দে আঁই সেহেরি হাইত ন ফারি, ফোঁয়াইত্তে উডিত ন ফারে, সেহেরি হাইত ন ফারে। সেহেরি ঘুমত গেলে গইও রোজা ইবা রাখা ফরিবো, কিয়া ইবা ফরজ রোজা। ঘুমত যুদি যাইগই দে অয়, রোজা কি? রাখা ফরিবো বা মা বইন অল খিয়াল গরিবো বেগ্গুনে। রোজা রাখা ফরিবো। ফোঁয়াইত্তে ভাত হাইত ন ফাইল্লেও, সেহেরি হাইত ন ফাইল্লেও রোজা। রোজা অইলদে ফরজ, সেহেরি হন সুন্নত। আইচ্ছা হন নি? আবার সেহেরির মইধ্যে বরকত আছে, ফজিলত আছে। বউত জন আঁরা চোগে দেকি রমজানর মাঝে মস্কারি গরি গরি রোজা ন থাকে দে। গেঁডি কত্তর, শরীল কত্তর, ফাল্লাত মাফিলে 3 মনর উঅরে অইবো। দিনের বেলাত সিগারেট টানের দে। চার দোয়ানত গল্লই, আসরত্তুন গল্লই, এরে জোহরত্তুন গল্লই, ফিঁয়াজু বাইন্না খাই ফেলার দে মাইনষর সামনে। বউত জনে ডরে ডাক ন দের দে, বেফুয়া মানুষ, বেয়াদব। এইসে হন নি? গোস্ত কাডি কাডি লই ফেলাইবো দে কিয়ামতর দিন। রোজা অবস্থায় যুদি যে ব্যক্তি রোজা ন রাখি, এ মাইনষরে দেখাই দেখাই জিনিস খাইয়ে, চার দোয়ানত্তুন ফিঁয়াজও খাই ফেলার, বাইন্না খাই ফেলার, সিগারেট টাননত আছে। গোফনে আতিক্কে কলে বেকলে গুনা এক্কান অই গেলে, গোফন অই গেলে এক্কান এক্কান। জানি উনি দেখাইয়েরে গুনা গইল্লে এক্কানে 70গান। যে ব্যক্তি অল দিনের বেলাত সিগারেট টাইনতে লাইগ্গো, শরীলরে বাড়াইতে লাইগ্গো, রোজা ন রাখি, কিয়ামতর দিন কঠোর শাস্তি ইবাল্লাই নির্ধারণ গরি রাইক্কে, কবরত তো আছে দে আছে। হনো ব্যক্তি যুদি ইচ্ছাকৃত রোজা ভাঁই ফেলায়, ইচ্ছাকৃতভাবে, উগ্গুয়া রোজাল্লাই 9 লক্ষ বছর দোজখত জ্বলাইবো। অনরা উজুর অলত্তুন উইন্নন, উগ্গুয়া রোজা ভাঁঙ্গিলে উগ্গুয়াল্লাই 60। উগ্গুয়াল্লাই হউয়া লাখা ফরিবো? কাফফারা। থাইকতে থাইকতে 59 থাইক্কে। আর উগ্গুয়া থাকিবো দে এদিন বেতালে থাই ন ফারে। আবার শুরুত্তুন। হঅ না, আবার কিত্তুন? শুরুত্তুন। তো থাকিলে 60 থাকিলে উগ্গুয়ার বদলা। তো আল্লায় হদ্দে, নুরুন নবীয়ে হদ্দে, তো রমজানর ইবার ঢুইক্কে ফরিফুন্ন অইতো ন। কেউ হনো ব্যক্তি যুদি ইচ্ছাকৃত উগ্গুয়া রোজা ভাঁই ফেলাইয়ে দে অয়, হ লাখ বছর? 9 লাখ। 9 লক্ষ বছর ইতারে কি জ্বালাইবো দোজখত? উগ্গুয়া রোজা ভাঁই ফেলাইলে। কেউ যুদি ইচ্ছাকৃত তিন্নুয়া জুমা ন ফরে মস্কারি গরি গরি, হ জুমা, ইতে ইমান গেইয়ে গই, ইতে মুসলমানত্তুন খারেজ অই গেইয়ে। কেউ ইচ্ছাকৃত তিন্নুয়া জুমা যে ব্যক্তি ন ফরে, ইতে মুসলমানত্তুন তো গেইয়ে গই। খোদায় ন গরক, এই ফাঁকদি যুদি মরি যায় গই, আবাদুল আবাদ ইতে জাহান্নামত জ্বলা ফরিবো। কারণ ইতে ইসলামরে অবহেলা গইজ্জে। হদুয়া জিনিস আলহা মনে গইল্লে ইমান যাইবো গই। আলহা মনে গইল্লে ইয়ান তামাশা অইলে ইয়ান গুনা অই যাইবো। ইয়ান কবিরা গুনা অই যাইবো। মনে গরন, অনর ইস্তিরি এরি বউ। আঁই উজুররে এনে আত ধরিয়েরে স্যাম্পল দেখাইদ্দে। নিজর বউরে যুদি কেউ আত্তান ধরিয়েরে হঅ, তোঁয়ার আত্তান আঁর মার ঢুইক্কে লাগের। আমার মায়ের মতো তোমার হাতটা লাগের। বউ আছে না তালাক অইয়্যে? এই যে হঅন নি? ইবারে কেউ তালাক দিয়ে না? দিয়ে না? শুধু মার মতো হইয়ে দে, তোঁয়ার আত ইয়ান আঁর মার মতো। বউ কি অই গিয়ে? তালাক অই গিয়ে গই। ইসলামত মস্কারি নাই। বউত জনে হয়, জামাই বউ হইজ্জা বাজিলে হদে তোরে এহন ছাড়ি দিয়ুম ফাল্লা। ইলা হদে আছে তো। হদে তোরে এহন ছাড়ি দিয়ুম ফাল্লা। যদি ইয়ান ফত্তিদিন অভ্যাস অই যায় গই, এক সময় বউ তালাক অই যাইবো গই। খেয়াল রাইক্কো। এগুন যদি বারবার অভ্যাস অই যায় গই, ফত্তিদিন যদি হতা ইয়ান হঅনত থাকো, তোরে ছাড়ি দিয়ুম ফাল্লা, তোরে ছাড়ি দিয়ুম ফাল্লা, তিন্নো হই ফেলাইয়ুম ফাল্লা। তোত্তে আর একদিন তোঁয়াত্তে আর হোয়া ফইত্তো ন, বউ ইবা এনে কি অই যাইবো গই? যাইবো গই। এগুন খেয়াল রাইক্কো, দরকারি বিষয়। হদুয়া জিনিস, রমজানর নিয়ামত আছে। নিয়ামত এগুন, সেহরি খাওয়ানর নাম শুধু রোজা ন। আঁর নবী হদে ফাঁয়র নখ অইতে চুল ফইজ্জন্ত রোজা অই যা ফরিবো। ফাঁর নখ অইতে মাথার চুল ফইজ্জন্ত, من لسانه ويده, মুখের জবান, আত, আরেকজন মানুষত্তুন নিরাপদ অই যা ফরিবো। ইয়া বউত জনে রোজা থাই আত চালাদে মানুষ আছে তো। গালিয়ান তো জিরার নাই, মারে বইনরে চৈদ্দ গুষ্টি তুলি ফেলাদ্দে। রোজা আছে না যার গই? উন ন মাতর কা? রোজা আছে না যার গই? উন ইয়া মস্কারি গইত্তে গইত্তে যার গই দে। সারাদিন রোজা থাইক্কো। বউয়ে হদে তোরা ফিঁয়াজু বাইন্না লই আইয়ো না। জামাইরে হইয়ে দে তোরা ফিঁয়াজু বাইন্না লই আইয়ো। জামাই ফিঁয়াজু বাইন্নার লাই দোয়ানত গেইয়ে, চার দোয়ানত। উইতারে হদে ওডা 100 টিঁয়ার ফিঁয়াজু বাইন্না দে। উইতে বেচইন্নাই 100 টিঁয়ার ফিঁয়াজু বাইন্না দিয়ে। তারা বেডা হদে 2 টিঁয়ার বাইন্না ফিঁয়াজু লইলাম। দুইয়ান বেশি দেছো না। সদরে ন দে, ইতে ধরি লই ফেলাইয়ে। রোজা গেইয়ে গই। রোজা আলগা অই গেইয়ে গই। এইসে হঅন নি? 100 টিঁয়ার লই দুই তিন্নান কি দেছো না? সদরে ন দে, ইতে ধরিয়েরে লই ফেলাইয়ে। ইয়া উগ্গা ফরিষ্কার রোজারে হল গরি ফেলাদ্দে। হতা বুঝি লই ফেলাইবা। ওবা মা জননী অল, তোঁয়ারা রোজা থাইক্কো, বড় ভালা অইয়ে, খুশি লাগের। কিন্তু রোজা ফাঁচ্চো ন, জামাইর বালুচত্তুন হল্লা আলেক গরি ফেলাইতে লাইগ্যে মার্কেটর হঅরের লাই। অইছে হঅন নি? এন ভাবে ফনফনাদ্দে, ঝনঝনাদ্দে। হদে মার্কেটত্তুন হঅর যার গই। ফলনার বউয়ে লই আইস্যে, তলনার বউয়ে লই আইস্যে, আইজো আঁর গুনের আঁর ফুয়াছার হনো খবর নাই। মোটামুটি সইটে গেইয়ে গই, জামাইত্তে টিঁয়া আছে না নাই? এগুন বাইক্কি হিসাব ন গর, প্রয়োজনে সুতি গর, খরচ গর, কিস্তির টিঁয়া ল, তোঁয়ার জিনিস এগুন ফুরন গর। অইছে হঅন নি? শেষ পর্যায়ে জামাই অলে ইজ্জত বাঁচাইবার লাই কেন গরিবো আর। ইতার বউয়ে তানা মারের, উইতার বউয়ে তানা মারের। তই জামাইয়ে কিরগে মার্কেটত লই গেইয়ে, বউও গেইয়ে মার্কেটত, মা বইন অলো গেইয়ে, কেরম রোজা থাইক্যে দে ন? উন ন মাতর কা? তো রোজা থাইক্যে দে মানুষ ইবা, মা বইন অল রোজা থাইক্যে দে ইবার চেহারাগান ঘুরি যঅন্নান দরকার ন আছিল? আগুন অধিকাংশ মানুষ দেদি বউত দইস অই গেইয়ে ফাল্লা। তো ন মাতর কা? চেহারাগান কি গরন আছিল? ঘুরি ফেলন আছিল। ইয়ানে নেকাব হদে ফাল্লা। অইনে? নেকাব দি ঘুরি ফেলাইলে হনো মানুষে আর মাইয়াফুয়াগুনরে চাই চাই খারাপ নজর গইত্তো না? হন আর বা। তো চেহারাগান ন ঘুরিলি মার্কেটে মার্কেটে রোজা থাকি ঘুরেদ্দে, রোজা আছে না যার গই? অইছে? রোজা যার গই, ইয়া মস্কারি গরি গরি যার গই দে। শুধু উয়াইস্যা থাকনর নাম রোজা ন। সমস্ত শরীর রোজা অই যা ফরিবো। এক্কা বড় গরি হঅ না, ঠিক নে? বড় আফসোসের বিষয়। মার্কেটত বুড়ো আর আতো নাই, বেগ্গুন জোয়ান জোয়ান ফুয়াল মার্কেটত বোয়াই রাইক্যে দে। শাড়ি লামাইতে লামাইতে 1 ঘন্টা লামাইয়ে, চোখ উল্ডাই ফেলাইয়ে, মোটামুটি বেচইন্যা ফল অই যাইবার টাইম অইয়ে। শাড়ি বেগ্গুন লামাইয়েরে অরেশান ফেরেশান অই গিয়ে গই। লামাইন্যা অলে হদ্দে, অ বাজি, হদ্দে তুই শাড়ি লবি না ন লবি? হদ্দে তইলে হনাত এক্কান ঝকঝকা দিয়েন দেছো না? হদ্দে ইয়ান আঁরার দোয়ান ফুছি দিয়েন। তুই 1 ঘন্টা বাদে ইয়ান ফালাই দে রে। ওলো জল অই গিয়ে দিয়া। হনো ভুলর না? মুসিবত। হত্তর মুসিবত। আঁর হতাগুন এত বিয়াগ্গুনত্তু হোয়া ইচ্ছা লাইগতো ন। আঁর ওয়াজ, জাহাঙ্গীর হুজুরর ওয়াজ এইভাবে। তই ভাই অল, মুরুব্বি অল, তইলে ওবা মা জননী অল, উনো, হতা ন হইয়ো। আল্লায় আঁরা বিয়াগ্গুনরে যেভাবে রোজা রাইলে আল্লাহ খুশি অইবো, যেভাবে রোজা রাইলে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খুশি অইবো, উম্মত হিসাবে এইল্লা গরি রোজাগুন আঁরা রাকিবার তৌফিক দঅক। এক্কা বড় গরি হঅ। দরুদ শরীফ মহব্বত গরি ফরিবা, আসমান জমিনে লটকি থাইকতো ন, দরুদ ইবা কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত, এগুন অইলদে আমল, দরুদ শরীফ অইলদে কবুলিয়ত। এলে এন ভাবে মহব্বত গরি দরুদ শরীফ ফরিবা, গুনা তাইলে paralysis, ulcer, cancer, বিভিন্ন রোগে আক্রমণ গইল্লে, আঁর নবীয়ে হঅদ্দে যে ব্যক্তি মহব্বত গরি গরি দরুদ শরীফ ফরে, দরুদ শরীফ ফরে আল্লারে আর আত তুলি হোয়া ফইত্তো ন, দরুদ শরীফ ফরইন্যা বন্দাগুনর হতা আল্লায় এনে বুঝিয়েরে লই ফেলায়, বেরামে গুন নিজাবত ঝরি যাইবো গই, বড় গরি মহব্বত গরি যে দুই ব্যক্তি দরুদ শরীফ ফরিবো। রোজা রাকিলে দিনর বেলায় বেরাশ ন গরিবা। ফেশ ন আছে না? কারণ ফেশ ইবার উগ্গা ঘ্রাণ আছে। ঠিক না? যা গরিবা লাতিয়া গরি ফেলাইবা। কিন্তু মিসওয়াক গরিত ফারিবা। আচ্ছা, হঅন নি? কি গরিত ফারিবা? মিসওয়াক গরিত ফারিবা। এহন খেয়াল রাইক্কো, দরকারি বিষয়। ভাই অল, মুরুব্বি অল, রোজা যেত্তে থাকিবেন, চেহেরি খাইবার লাই তো অবশ্য উডা ফরের। যুদি উডো, হম বেশি ন লার, মাত্র দুয়া রাকাত, বেশি অইলে চাইর রাকাত তাহাজ্জুদর নামাজ ফরো। সিজদাত ফরি, বালুচর চোগর টেবা ন ফেলাই, বালুচর চোগর ফানি ন ফেলাই, নিজর জীবনর সমস্যা উন মুসল্লাত সিজদাত উগ্গা ফোডা যুদি ফেলাইয়েরে আল্লারে বুঝাই দিত ফারো, আল্লায় উয়ার উয়ার সমাধান গরি দিবো। বড় গরি হঅ না। বই যঅ না, বই যঅ না, বই যঅ না। আরে এন্ডে উজু ন লার, ইক্কা যাই দিম গই হইদ্দে ন। আরে বেটা, এই সুযোগ আর ফাবি নে? সালাতুন ইয়া। غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ نامِ مبارک لب پر خواجہ پیا کا، نامِ مبارک لب پر خواجہ پیا کا، آجو بھی ہے اور کل بھی رہے گا، آجو بھی ہے اور کل بھی رہے گا۔ صلوٰۃ یا۔ আল্লায় আঁরারে কবুল গরক। জীবনর গুনাহ মাফ গরক। জীবনরে দামি গরিবার তৌফিক দঅক। ভাই অল, তইলে রোজার ফজিলত। রোজা কিয়ামত উগ্গা অইবো না? ন মাতর কা? কিয়ামত হদ্দে ইবা কিয়ামত। কিয়ামতর মাঢি ইয়ানত দুনিয়ার মানুষ বিয়াগ্গুন অত্তর ন অইবো, একত্রিত ন গরিবো? কিয়ামতর মাঢি ইয়ান অইবো দে লুডি ফিডার ডইক্যে। লুডি ফিডা বুঝো না? ন মাতর কা? ফিডা বানাই দিবো এরি। কিন্তু তামা, কি? লুডি ফিডি ইবা কি? তামা। তাবা হইদ্দে ন, তামা। গরম। সূর্য এহন যিবা দেক্কি, ইবা 9 কোটি 30 লক্ষ মাইল দূরে। এহন সূর্য যিবা দেখির আঁরার চোগে, ইবা 9 কোটি 30 লক্ষ মাইল দূরে। এদ্দুনত্তুনু ফোকাস মারেদ্দে, খবর অর না? উন ন মাতর কা? গরম লাগের না? চৈত বৈশাখ মাইস্যে শুধু গরম লাগেদ্দে ন, হোত্তা খুলি ফেলাই দে ন, গুঞ্জি খুলি ফেলাই দে ন, সিদ্ধান্ত লওয়া ফরেদ্দে নিচের ইয়ান হত্তে ফেলাই দিয়া ফরের। হইল্লা যে গরম লাগের। অথচ ইবা 9 কোটি 30 লক্ষ মাইল দূরে। এত্তুন ফোকাস মারেদ্দে খবর অই যারগই। কিন্তু কিয়ামতর দিন সূর্য এটা চলে আসবে মাথার উপর। 1 মাইলত্তুন এক্কিনি বেশি, ইবারে হদ্দে 1.25 মাইল। হডে 9 কোটি 30 লক্ষ মাইল, কিয়ামতর দিন আই যাইবো দে 1 মাইলত্তুন এক্কিনি বেশি। মগজ, আঁর নবীয়ে হদ্দে গরমে গলিয়েরে এগুন ফানি অই যাইবো গই, মগজ এগুন, ইয়াত হতা হতা আছে। গরমে কিয়ামতর দিন মগজ এগুন কি অই যাইবো গই? ওরে ফানি অই যাইবো গই দে ন। ইয়েন হফাল ন না? মাথার ইবা এহন শক্ত ন? কিয়ামতর দিন ইবা টুলটুলিয়ে, মানে নরম। নরম অইতে অইতে ফানি তো এডে গরম অই গিয়ে গই। তো গরম যেত্তে অতিরিক্ত অই যাই গই, হনো না হনো মিক্কা ফঁত্তুয়া দে কি অই যাইবল্লাই? ন মাতর কা? মগজ এগুন বলে গরম অইয়েরে এডে হানা অই যাইবো গই। রসুলে পাকে হদ্দে শুধু হানা অইবো দে ন। মগজ এগুন গলিয়েরে চেয়ারা দি ফরনত থাইবো। Funny, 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 funny গইত্তে গইত্তে জিলবা ইয়ান নাভি বরাবর আই যাইবো। আঁর রসুলে হদ্দে শুধু নাভিত ন, কিয়ামতর এই উত্তপ্ত গরমত জিব্বা ইটা মাটির সাথে ছেঁচড়াইতে থাকবে। হা হা। তইলে এই দিন দিন ন। ইয়া তো ন মাতিবো অইলে ইয়ো যারে যে ফারে ঠুকর দে, শুধু হারে হনে ঠগাইবি। শুধু এই চিন্তা ছাড়া আর হনো চিন্তা নাই। বইনরে ঠগার, ভাইয়রে ঠগার, জাগা ঠেলি খাই ফেলার, যারে যিন্দি ফারে ঠগান ছাড়া হনো গতি নাই। হা হা। কিয়ামত হদ্দে ইয়ান কিয়ামত। মগজ গইল্লে না? জিব্বা লাইম্মে না? ইয়ে বাইজ্জে বাইজ্জে কডা বাইজ্জে? হা হা। নখা খাবাইয়্যে দে বউ ইবা ঢাকত আছে না তাইয়্যে? নখা খাবাইয়্যে দে, নিজে ন ফরিয়েরে ফোয়ারে ফিন্দাইয়্যে দে, ইবা আছে না তাইয়্যে? গেইয়ে গই নাকি দিবার ডরে। তিয়াল্লা আল্লার কোরআন শরীফত আল্লায় হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু কু আনফুসাকুম, আগে নিজে বাঁচ। অইছে ক। কু আনফুসাকুম, আগে নিজে বাঁচো, তারফরে হদ্দে ওয়া আহলিকুম নারা, তারফর ফরিবার ফরিজনরে বাঁচাইয়ো। আগে কি বাঁচো? অইছে কন নি? নিজে বাঁচো। আর উগ্গো কোরআন শরীফর আয়াত ইবা হুজুর আছে। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। কিয়ামতর দিন বড় বড় ফইসাওয়ালা অল জাহান্নামত ঠান্ডা মেজাজে গলি যাইবো দে। অইছে কন নি? বড় বড় ফইসাওয়ালা অল বেজাল ছাড়া জাহান্নামত যাইবো দে। ইতে যাইবো দে ন, ওয়ালা বানুন। তার ছেলে মেয়েও হনো হাজত আইস্তো ন, ফোয়া চাও দে গলিবো গই জাহান্নামত। হারামর ফইসা দি ফোয়া জনম দিলে ইবা শুদ্ধ অইবো না? ইতে উদ্দু। আহা, ইয়াল্লাই গরিব মানুষ ফইসাওয়ালাত্তুন, কুটিপতিত্তুন 500 বছর আগে বিয়াস্তত যাইবো। সুবহানাল্লাহ ন কইলে? গরিব মানুষ ফইসাওয়ালাত্তুন ক বছর আগে? 500 বছর আগে বিয়াস্তত যাইবো। আঁর নবী হদ্দে আল ফকিরু ফখরি। ফকিরি, গরিবি ইয়ান আঁই নবীর ফখর। নুরুন্নবী ফেট মোবারকত ফাত্তর বাইন্দে দে নয় না? অইছে হঅন নি? উয়া সে। কেন নুরুন্নবী আঙ্গুলর ইশারা মাইল্লে যিন্দি কদম লাইক্কে ইন্দি স্বর্ণ অই ন যার? অইছে হঅন নি? তান নবী হঅদ্দে, আঁই নবী যুদি 22 তলাত থাকি, উম্মত যুদি গাছতলাত থাকে, তো কিয়ামতর দিন আঁই আল্লারে কি হইয়ুম? উম্মত অলে তো আঙ্গুল দি দেখাই দিবো, অনর নবী তো 22 তলাত আছিল। ইয়াল্লাই নুরুন্নবী হঅদ্দে আল ফকিরু ফখরি। ফকিরি গরিবি ইয়ান আঁই ফখর। মা ফাতেমার শাড়ি মোবারক ইয়ান তালিয়ে তালিয়ে ফুরাই গেইয়ে গই। অইছে হঅন নি? অথচ রসুলে পাকে কিনি গরি ইশারা গইল্লে ওহুদর ফাআর স্বর্ণ অই যার গই। মদিনার মাটি স্বর্ণ অই যার গই। ঠিক না? লইয়ে না? অইছে হঅন, লইয়ে না? ন লয়, কিয়া? আঁরার লাই। উম্মত অলর লাই। কারণ আঁর নবী হঅদ্দে আঁই বিলাসিতা গইল্লে আঁর উম্মত অলে উয়াসে কাশে মইল্লে, তহন আঁই কি জোয়াব দিয়ুম? বড় গরি হঅ। ভাই অল, তিয়াল্লাই শাস্তি বড় ভয়ানক। কিয়াত্তুন কেউ হনো ফুতে জাগা 4 আঙ্গুল ঠেলি লই ফেলাইয়স। বল আছে, ফুয়াছা আছে, জোর আছে, ভাইয়ের ক্ষমতা আছে। জুলুমবাজ বাড়ি গেইয়ে তো। ন মাতে কা? হ আঙ্গুল হইলাম দে মাত্র? 4 আঙ্গুল জাগা ঠেলি লই ফেলাইয়স। তোতলাই জোরে, বলে, ক্ষমতায়, উইতে গরিব মানুষ, কিছু গরিত ন ফারে, থানাত যাইয়েরে হনো কুল কিনারা নাই, বিচার গরইন্না গুন আরেক সিটিং, এগুন চা ছাড়া হনো কাম ন গরে, টিঁয়া ছাড়া কদম ন বাড়ায়। অইছে হঅন নি? এইল্লা এক বিচার গরইন্নার 360 চা জমি গই বলে চার দোয়ানত। খোদার বন্দা বিচারত যারিবার উগ্গা চা দঅ, উগ্গা সিগারেট দঅ। এইল্লা জইমতে জইমতে 360 জইম্মে। শেষ পর্যায়ে বলে 300 ইতার কাছে বেচি ফেলাইয়ে আর 50 টিঁয়া লই ফেলাইয়ে। এই সব হত্তর কিয়ামত। বিচার গরইন্না আর বিচারওয়ালা অদে অদে নাই। চা জমি গেইয়ে দে চার দোয়ানত 300-400। তে বিচার গরিবেল্লাই চা হাবাইয়েরে লই যদ্দে, ইতে হনোদিন ইতার ফক্কে ছাড়া উইতার বিফক্কে হইবো না, ইতার ফক্কে হইবো না, ইতার তো ইন্দিত্তুন ফেট টাইট গরি লই যর। হ আঙ্গুল? ন মাতর কা? হা হা। মরি গেইয়ো। আঁর দয়াল নবী হঅদ্দে দুনিয়ার 4 আঙ্গুল ইয়ান ফাতাল ফইয্যন্ত আল্লাহ হিসাব গরিবো। তা তো ছড়া ফইয্যন্ত আল্লাহ কি গরিবো? মরণর দেরো ফুতের ফুত। গোডা জাগা ইয়ান ফিডির উদ্দি তুলি দিবো, দাঁত ঠেলিবি নি হঅ। এ জাগা তুলি দিয়ে কিয়র উদ্দি? ন মাতর? ফিডর উদ্দি। জাগা তুলি দিয়ে দে, মেডি। এহন তে তো মরি গেইয়ে গই ভাই। ফুয়াছায়ে কির গে, মরিবের দের জাগা ভাগ অই গেইয়ে না? অইছে হঅন নি? মরিবের দের জাগার ভাগ লইন্যা ওয়ারিশ ফা গেইয়ে। উগ্গা ফিডর ভাগ লইন্যা কেউ ফা গেইয়ে না? তো কিল্লাই ঠেইল্লোস দু দু দি? উত্তর উদ্দি জুলুম কিল্লাই গইল্লি দে? আফসোস। ফোয়াল মাতর দে উন, তুলি দঅ। এই ফোয়া, মোবাইল, এক ফোডা ফোয়া অইতো না মোবাইল চালাতে গেলে। হারামজাদা। 2 দিন বাদে ইনজারা অইয়েরে ফরান যাইবো। বউত দূর অই যাইবো গই। বন্ধ গর। সরাই দে, মোবাইল ন চালাই। এক ফোডা, এক ফোডা ফোয়া অইতো নি ওডা। আইজো লউয়ার বাঁশ ন যায়। আইজো আঁই নিজে চালাই ন জানি মোবাইল তলে। এক্কা খেয়াল গরো। এ ফোয়াল বরবাদ অই যাইদ্দে মোবাইলে ভাই, মোবাইলে, মোবাইলে শেষ। এক ফোডা, এক ফোডা 12 বছর অইয়ে দে। 12 বছর অইয়ে মানে বালেক অইয়ে দে। ন মাতর কা? তো বালেকল্লাই আল্লাহ এক্কানা নিয়ামতর ফানি দে ভিতরে। বালেকি ফানি। তো মোবাইল যেত্তে চালার এডে বেগ্গুন ভালা আইয়ে না, লেংটা ছবি ন আইয়ে, তো উলঙ্গ ছবি ন আইয়ে, মাইন্ড যুদি খারাপ অই যার গই, মাইন্ড যুদি খিয়াল লড়ি গেইয়ে দে অয়, মোবাইল উজু চাই লইয়ে, উলঙ্গ ছবি ইয়ান উজু চাই লইয়ে, মাইন্ড যেত্তে খারাপ অই গেইয়ে গই, তোঁয়ার لفروجهم حافظون, তোঁয়ারে যে এক্কান ফুরুষত্ব আল্লায় দিয়ে, ইয়ান নষ্ট অই যার, ইয়ান আস্তে আস্তে ফরি যার গই। অইছে হঅন নি? আজিয়া ঝরের, হালিয়া ঝরের, ফরু ঝরের, ইত্তেত্তে গম লার, ফত্তিন চার, ফত্তিন টানের, টাইনতে টাইনতে 20-22 বছর যেত্তে অইয়ে, বিয়ার টাইম যেত্তে অইয়ে, ইতে জিনিস আর আছে না? ইতে আছে দে না? ইতে জিনিস তো মোবাইলে খাই ফেলাইয়ে, ও ফুতর ফুতাইন। ফালঙত যেত্তে লুডিবি, বউ ফুটবলর নান মারিবো দে, ডাইরেক্ট জাগাত ফোঁছিবো গই। হইবো, চেয়ারা জোরাই রাইক্কোস দে না? বিরক্তি লার ফাল্লা, উন আঁই হইয়ুম দে আর কেউ হইতো ন। চেয়ারা বাংলা হদুর ফালান না আনতাইবো, বোধাই যাইবো গই। আল্লায় বুঝিবার তৌফিক দঅক। আচ্ছা, ইয়ো আঁই কি হইতাম আছিলাম, এই ফুতে খাই ফেলাইয়ে দে মোবাইলে। চাইরো অল। 4 আঙ্গুল। ঠেলাঠেলি বন্ধ গরো। জুলুম ছাড়ো। জুলুমকারী, জুলুমর ঘর ফানা। বুড়া বুড়ি অলে হইয়ে জুলুমর ঘর চোগে দেইকতে লাইগ্যো ফানা অই গেইয়ে দে। এইল্লা বউত জমিদার বংশ। ভিঁডার অস্তিত্ব বাতি জ্বলাইন্না ফইয্যন্ত নাই দে। ফানা, ফানা, জুলুম গরি গেইয়ে দে। শেষ। জুলুমর ঘর ফানা। বুঝত আইয়ের না? ইতাত্তে বিরক্তি লার ফাল্লা। আজিয়ে হ তারিখ? হালিয়ে 14ই ফেব্রুয়ারি। আইছে। আঁই ন হইবার আগে মারি দিয়ে। 14ই ফেব্রুয়ারি, ভালোবাসা দিবস। বেহায়া দিবস, উলঙ্গ দিবস, জেনার দিবস। ঠিক না? 14ই ফেব্রুয়ারি আনিল হনে? ইবা আইস্যে দে বিদেশি সংস্কৃতি। ইবার নাম অইলদে ভ্যালেন্টাইন। ভ্যালেন্টাইন, হঅ না, ইবার নাম কি? ভ্যালেন্টাইন ইবা উগ্গুয়া ব্যক্তির নাম। ভ্যালেন্টাইন উগ্গুয়া ব্যক্তির নাম, ইবা খ্রিস্টান। ইবার লেভেলে সিরাফ আছিল, মাল শরাফ আছিল। উদ্দি বর ফরিষ্কার, হতাবাত্তারা বর মিডিয়া। কিন্তু ইতে সুন্দর সুন্দর মাইয়াফুয়া ফাইলে শুধু জেনা গইত্তো দে। বড় গরি হঅ না। ইতার ফুরা ইতিহাস আঁই ফরগি। আতিক্কে হঠাৎ গরি আইস্যে, ইয়ান আঁর চোগত বাইজ্জে। ভ্যালেন্টাইন ইবা হন? ইবা উগ্গুয়া ধর্মগুরু আছিল, ভ্যালেন্টাইন। আইচ্ছা, হন নি? হন গুরু? ধর্মগুরু। আঁরার তো বউত ধর্মগুরু, চুমা ফাটি নাই নে। আইচ্ছা, বুঝাইত কেন ফারি? যারে ফা তারে শুধু। আইচ্ছা। তাইলে অইয়ে। ভ্যালেন্টাইন ইবার হাছে মানুষজন আইস্তো, এব্বারে বুজুর্গ উন্নান এক্কিনাদি বই থাইকতো। সাফ ফরিষ্কার মাইয়াফুয়া ফাইলে কি গইত্তো? জেনা গইত্তো, হঅ না। ইয়ান কেনে কেনে এই দেশর সরকারে হবর ফাই ফেলাইয়ে। ইতার রুফিবার আদলে ভিতরে আরো হারাফ কাম চলে। তহন তারে জেলহানাত গলাই দিয়ে। ইতার হদুয়া শিষ্য নাই নে? এইছে হঅ না। মদ হাদে উগ্গুয়া গ্রুপ আছে। আইনে? জুয়া, রোজা রাকিলে দিনর বেলা এব্বারে আইন্য গরিবি। ফেশ ন আছে না? কারণ ফেশ ইবার উগ্গুয়া ঘ্রাণ আছে। ঠিক না? যা গরিবে লাতিয়া গরি ফেলাইবে। কিন্তু মিসওয়াক গরিত ফারিবে। এইছে হন নি? কি গরিত ফারিবে? মিসওয়াক গরিত ফারিবে। এহন খেয়াল রাইক্কো, দরকারি বিষয়। ভাই অল, মুরব্বি অল, রোজা যেত্তে থাকিবেন, সেহেরি খাইবার লাই তো অবইশ্য উডা ফরের। যুদি উডো, হম বেশি ন লার, মাত্র দুয়া রাকাত, বেশি অইলে চাইর রাকাত তাহাজ্জুদর নমাজ ফরো। সিজদাত ফরি, বালুচর চোগর টেবা ন ফেলাই, বালুচর চোগর ফানি ন ফেলাই, নিজর জীবনর সমস্যা উন মুসল্লাত সিজদাত উগ্গুয়া ফোডা যুদি ফেলাইয়েরে আল্লারে বুঝাই দিত ফারো, আল্লায় উয়ার উয়ার সমাধান গরি দিবো। বড় গরি হঅ না। বই যঅ না, বই যঅ না, বই যঅ না। আরে এন্ডে উজু ন লার, ইক্কা যাই দিম গই হইদ্দে ন। আরে বেটা। এই সুযোগ আর ফাবি নে? সালাতুন ইয়া। غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ نام مبارک لب پر خواجہ پیا کا، نام مبارک لب پر خواجہ پیا کا، آجو بھی ہے اور کل بھی رہے گا، آجو بھی ہے اور کل بھی رہے گا۔ صلاۃ یا۔ আল্লায় আঁরারে কবুল গরক। জীবনর গুনাহ মাফ গরক। জীবনরে দামি গরিবার তৌফিক দঅক। ভাই অল, তইলে রোজার ফজিলত। রোজা কিয়ামত উগ্গা অইবো না? ন মাতর কা? কিয়ামত হদ্দে ইবা কিয়ামত। কিয়ামতর মাঢি ইয়ানত দুনিয়ার মানুষ বিয়াগ্গুন অত্তর ন অইবো, একত্রিত ন গরিবো? কিয়ামতর মাঢি ইয়ান অইবো দে লুডি ফিডার ডইক্যে। লুডি ফিডা বুঝো না? ন মাতর কা? ফিডা বানাই দিবো এরি। কিন্তু তামা। কি? লুডি ফিডা ইবা কি? তামা। তাবা হইদ্দে ন, তামা। গরম। সূর্য এহন যিবা দেক্কি, ইবা 9 কোটি 30 লক্ষ মাইল দূরে। এহন সূর্য যিবা দেখির আঁরার চোগে, ইবা 9 কোটি 30 লক্ষ মাইল দূরে। এদ্দুনত্তুনও ফোকাস মারেদ্দে, খবর অর না? ন মাতর কা? গরম লাগের না? চৈত বৈশাখ মাইস্যে শুধু গরম লাগেদ্দে ন, হোত্তা খুলি ফেলাই দে ন, গুঞ্জি খুলি ফেলাই দে ন, সিদ্ধান্ত লওয়া ফরেদ্দে নিচের ইয়ান হত্তে ফেলাই দিয়া ফরের। হইল্লা যে গরম লাগের। অথচ ইবা 9 কোটি 30 লক্ষ মাইল দূরে। এত্তুন ফোকাস মারেদ্দে খবর অই যারগই। কিন্তু কিয়ামতর দিন সূর্য এটা চলে আসবে মাথার উপর। 1 মাইলত্তুন এক্কিনি বেশি, ইবারে হদ্দে 1.25 মাইল। হডে 9 কোটি 30 লক্ষ মাইল, কিয়ামতর দিন আই যাইবো দে 1 মাইলত্তুন এক্কিনি বেশি। মগজ, আঁর নবীয়ে হদ্দে গরমে গলিয়েরে এগুন ফানি অই যাইবো গই, মগজ এগুন, ইয়াত হতা হতা আছে। গরমে কিয়ামতর দিন মগজ এগুন কি অই যাইবো গই? ওরে ফানি অই যাইবো গই দে ন। ইয়ান হফাল ন না? মাথার ইবা এহন শক্ত ন? কিয়ামতর দিন ইবা টুলটুলিয়া, মানে নরম। নরম অইতে অইতে ফানি তো এডে গরম অই গিয়ে গই। তো গরম যেত্তে অতিরিক্ত অই যাই গই, হনো না হনো মিক্কা ফঁত্তুয়া দে কি অই যাইবল্লাই? ন মাতর কা? মগজ এগুন বলে গরম অইয়েরে এডে হানা অই যাইবো গই। রসুলে পাকে হদ্দে শুধু হানা অইবো দে ন। মগজ এগুন গলিয়েরে চেয়ারা দি ফরনত থাইবো। ফানি, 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 ফানি গইত্তে গইত্তে জিলবা ইয়ান নাভি বরাবর আই যাইবো। আঁর রসুলে হদ্দে শুধু নাভিত ন, কিয়ামতর এই উত্তপ্ত গরমত জিব্বা ইটা মাটির সাথে ছেঁচড়াইতে থাকবে। হা হা। তইলে এই দিন দিন ন। ইয়া তো ন মাতি বই লইয়ো, যারে যে ফারে ঠুকো দে, শুধু হারে হনে ঠগাইবি। শুধু এই চিন্তা ছাড়া আর হনো চিন্তা নাই। বইনরে ঠগার, ভাইয়রে ঠগার, জাগা ঠেলি খাই ফেলার, যারে যিন্দি ফারে ঠগান ছাড়া হনো গতি নাই। কিয়ামত হদ্দে ইয়ান কিয়ামত। মগজ গইল্যে না? জিব্বা লাইম্যে না? ইয়ে বাইজ্জে বাইজ্জে কটা বাইজ্জে? নখা খাবাইয়্যে দে বউ ইবা ঢাকত আছে না ধাইয়্যে? নখা খাবাইয়্যে দে, নিজে ন ফরিয়েরে ফোয়ারে ফিন্দাইয়্যে দে, ইবা আছে না ধাইয়্যে? গেইয়ে গই নেকি দিবার ডরে। তিয়াল্লা আল্লার কোরআন শরীফত আল্লায় হদ্দে, يا أيها الذين آمنوا قوا أنفسكم, আগে নিজে বাঁচ। অইছে হঅ। قوا أنفسكم, আগে নিজে বাঁচো, তারফরে হদ্দে وأهليكم نارا, তারফর ফরিবার ফরিজনরে বাঁচাইয়ো। আগে কি বাঁচো? অইছে হঅন নি? নিজে বাঁচো। আর উগ্গুয়া কোরআন শরীফর আয়াত ইবা হুজুর আছে। يوم لا ينفع مال ولا بنون। কিয়ামতর দিন বড় বড় ফইসাঅলা অল জাহান্নামত ঠান্ডা মেজাজে গলি যাইবো দে। অইছে হঅন নি? বড় বড় ফইসাঅলা অল ভেজাল ছাড়া জাহান্নামত যাইবো দে। ইতে যাইবো দে ন, ولا بنون। তার ছেলে মেয়েও হনো হাজত আইস্তো ন, ফোয়া ছাও দে গলিবো গই জাহান্নামত। হারামর ফইসা দি ফোয়া জনম দিলে ইবা শুদ্ধ অইবো না? ইতে উদ্দু। ইয়াল্লাই গরিব মানুষ ফইসাঅলাত্তুন, কুটিপতিত্তুন 500 বছর আগে বিয়াস্তত যাইবো। সুবহানাল্লাহ ন কইলে? গরিব মানুষ ফইসাঅলাত্তুন ক বছর আগে? 500 বছর আগে বিয়াস্তত যাইবো। আঁর নবী হদ্দে الفقير فخري। ফকিরি, গরিবি ইয়ান আঁই নবীর ফখর। নুরুন নবী ফেট মোবারকত ফাত্তর বাইন্দে দে ন না? অইছে হঅন নি? উয়াছে। কেন নুরুন নবী আঙ্গুলর ইশারা মাইল্লে যিন্দি কদম লাইক্যে ইন্দি স্বর্ণ অই ন যার? অইছে হঅন নি? তার নবী হদ্দে, আঁই নবী যুদি 22 তলাত থাকি, উম্মত যুদি গাছ তলাত থাকে, তো কিয়ামতর দিন আঁই আল্লারে কি কইয়ুম? উম্মত অলে তো আঙ্গুল দি দেখাই দিবো, অনর নবী তো 22 তলাত আছিল। ইয়াল্লাই নুরুন নবী হদ্দে الفقير فخري। ফকিরি গরিবি ইয়ান আঁই ফখর। মা ফাতেমার শাড়ি মোবারক ইয়ান তালিয়ে তালিয়ে ফুরাই গেইয়ে গই। অইছে হঅন নি? অথচ রসুলে পাকে কিনি গরি ইশারা গইল্যে, ওহুদর ফাআর স্বর্ণ অই যার গই। মদিনার মাটি স্বর্ণ অই যার গই। ঠিক না? লইয়ে না? অইছে হঅন, লইয়ে না? ন লয়, কিয়া? আঁরার লাই। উম্মত অলর লাই। কারণ আঁর নবী হদ্দে, আঁই বিলাসিতা গইল্যে আঁর উম্মত অলে উয়াশে কাশে মইল্যে, তহন আঁই কি জোয়াব দিয়ুম? বড় গরি হঅ। ভাই অল, তিয়াল্লাই শাস্তি বড় ভয়ানক। কিয়ত্তুন কেউ হনো ফুতে জাগা চাইর আঙ্গুল ঠেলি লই ফেলাইয়স। বল আছে, ফোয়াছা আছে, জোর আছে, ভাইয়ের ক্ষমতা আছে। জুলুমবাজ বাড়ি গেইয়ে তো। ন মাতে কা? ক আঙ্গুল কইলাম দে মাত্র? চাইর আঙ্গুল জাগা ঠেলি লই ফেলাইয়স। তোতলাই জোরে, বলে, ক্ষমতায়, উইতে গরিব মানুষ, কিছু গরিত ন ফারে, থানাত যাইয়েরে হনো কুল কিনারা নাই, বিচার গরইন্যা গুন আরেক সিটিং, এগুন চা ছাড়া হনো কাম ন গরে, টিঁয়া ছাড়া কদম ন বাড়ায়। অইছে হঅন নি? এইল্যা এক বিচার গরইন্যার 360 চা জমি গই বলে চার দোয়ানত। খোদার বন্দা বিচারত যারিবার উগ্গা চা দঅ, উগ্গা সিগারেট দঅ। এইল্যা জইমতে জইমতে 360 জইম্যে। শেষ পর্যায়ে বলে 300 ইতার কাছে বেচি ফেলাইয়্যে আর 50 টিঁয়া লই ফেলাইয়্যে। এই সব হত্তর কিয়ামত। বিচার গরইন্যা আর বিচারঅলা অদে অদে নাই। চা জমি গেইয়ে দে চার দোয়ানত 300-400। তে বিচার গরিবার লাই চা হাবাইয়েরে লই যর দে, ইতে হনোদিন ইতার ফক্কে ছাড়া ইতার বিফক্কে কইবো না, ইতার ফক্কে কইবো না, ইতার তো ইন্দিত্তুন ফেট টাইট গরি লই যর। ক আঙ্গুল? ন মাতর কা? মরি গেইয়ো। আঁর দয়াল নবী হদ্দে, দুনিয়ার চাইর আঙ্গুল ইয়ান ফাতাল ফইয্যন্ত আল্লাহ হিসাব গরিবো। তা তো ছড়া ফইয্যন্ত আল্লাহ কি গরিবো? মরণর দেরো ফুতের ফুত। গোডা জাগা ইয়ান ফিডের উদ্দি তুলি দিবো, দাঁত ঠেলিবি নি হঅ। এ জাগা তুলি দিয়ে কিয়র উদ্দি? ন মাতর? ফিডের উদ্দি। জাগা তুলি দিয়ে দে, মেডি। এহন তে তো মরি গেইয়ে গই ভাই। ফোয়া চায়ে কিরগে, মরিবের দের জাগা ভাগ অই গিয়ে না? এই যে হঅন নি? মরিবের দের জাগার ভাগ লইন্যে ওয়ারিশ ফা গেইয়ে। উগ্গা ফিডার ভাগ লইন্যে কেউ ফা গেইয়ে না? তো কিল্লাই ঠেইল্লস দু দু দি? উত্তর উদ্দি জুলুম কিল্লাই গরলি দে? আফসোস। ফোয়াল মাতর দে হন, তুলি দঅ। এই ফোয়া মোবাইল, এক ফোডা ফোয়া অইতো না মোবাইল চালাতে গেলে। হারামজাদা। 2 দিন বাদে ইজারা অইয়েরে ফরান যাইবো। বউত দূর অই যাইবো গই। বন্ধ গর। সরাই দে, মোবাইল ন চালাই। এক ফোডা, এক ফোডা ফোয়া অইতো নি ওডা। আইজো লউয়ার বাঁশ ন যায়। আইজো আঁই নিজে চালাই ন জানি মোবাইল তলে। এক্কা খেয়াল গরো। এ ফোয়াল বরবাদ অইয়ে দে মোবাইলে ভাই, মোবাইলে, মোবাইলে শেষ। এক ফোডা, এক ফোডা 12 বছর অইয়ে দে। 12 বছর অইয়ে মানে বালেক অইয়ে দে। উন ন মাতর কা? তো বালেকল্লাই আল্লাহ এক্কানা নিয়ামতর ফানি দে ভিতরে। বালেকি ফানি। তো মোবাইল যেত্তে চালার এডে বেগ্গুন ভালা আইয়ে না, লেংটা ছবি ন আইয়ে, তো উলঙ্গ ছবি ন আইয়ে, মাইন্ড যুদি খারাপ অই যার গই, মাইন্ড যুদি খিয়াল লরি গেইয়ে দে অয়, মোবাইল উজু চাই লইয়ে, উলঙ্গ ছবি ইয়ান উজু চাই লইয়ে, মাইন্ড যেত্তে খারাপ অই গেইয়ে গই, তহন لفروجهم حافظون, তোঁয়ারে যে এক্কান ফুরুষত্ব আল্লায় দিয়ে, ইয়ান নষ্ট অই যার, ইয়ান আস্তে আস্তে ফরি যার গই। এই যে হঅন নি? আজিয়া ঝরের, হালিয়া ঝরের, ফরু ঝরের, ইত্তেত্তে গম লার, ফত্তিন চার, ফত্তিন টানের, টাইনতে টাইনতে 20-22 বছর যেত্তে অইয়ে, বিয়ার টাইম যেত্তে অইয়ে, ইতে জিনিস আর আছে না? ইতে আছে দে না? ইতে জিনিস তো মোবাইলে খাই ফেলাইয়ে, ও ফুতর ফুতাইন। ফালঙত যেত্তে লুডিবি, বউ ফুটবলর নান মারিবো দে ডাইরেক্ট জাগাত ফোঁছিবো গই। হইবো, চেয়ারা জোরাই রাইক্কস দে না? বিরক্তি লার ফা লাগবি, উন আঁই হইয়ুম দে আর কেউ হইতো ন। চেয়ারা বাংলা হদুর ফালার নান তাইবো, বউ ধাই যাইবো গই। আল্লায় বুঝিবার তৌফিক দঅক। আচ্ছা, ইয়ো আঁই কি হইতাম আছিলাম, এই ফুতে খাই ফেলাইয়ে দে মোবাইলে। চাইরো অল। অবা জানো। চাইর আঙ্গুল। ঠেলাঠেলি বন্ধ গরো। জুলুম ছাড়ো। জুলুমকারী, জুলুমর ঘর ফানা। বুড়া বুড়ি অলে হইয়ে জুলুমর ঘর চোগে দেইখতে লাইগ্গো ফানা অই গেইয়ে দে। এইল্লা বউত জমিদার বংশ। ভিঁডার অস্তিত্ব বাতি জ্বলাইন্না ফইজ্জন্ত নাই দে। ফানা, ফানা, জুলুম গরি গেইয়ে দে। শেষ। জুলুমর ঘর ফানা। বুঝত আইয়ের না? ইতাত্তে বিরক্তি লার ফা আল্লাহ। আজিয়ে হ তারিখ? হালিয়ে 14ই ফেব্রুয়ারি। আইছে। আঁই ন হইবার আগে মারি দিয়ে। 14ই ফেব্রুয়ারি, ভালোবাসা দিবস। বেহায়া দিবস, উলঙ্গ দিবস, জেনার দিবস। ঠিক না? 14ই ফেব্রুয়ারি আনিল হনে? ইবা আইস্যে দে বিদেশি সংস্কৃতি। ইবার নাম অইলদে ভ্যালেন্টাইন। ভ্যালেন্টাইন, হঅ না, ইবার নাম কি? ভ্যালেন্টাইন ইবা উগ্গা ব্যক্তির নাম। ভ্যালেন্টাইন উগ্গা ব্যক্তির নাম, ইবা খ্রিস্টান। ইবা লেবেলে সিরাফ আছিল, মাল সরাফ আছিল। উদ্দি বর ফরিষ্কার, হতাবাত্তারা বর মিডিয়া। কিন্তু ইতে সুন্দর সুন্দর মাইয়াফোয়া ফাইলে শুধু জেনা গইত্তো দে। বড় গরি হঅ না। ইতার ফুরা ইতিহাস আঁই ফরগি। আতিক্কে হঠাৎ গরি আইস্যে, ইয়ান আঁর চোগত বাইজ্জে। ভ্যালেন্টাইন ইবা হন? ইবা উগ্গা ধর্মগুরু আছিল, ভ্যালেন্টাইন। আইচ্ছা হন নি? হন গুরু? ধর্মগুরু। আঁরার তো বউত ধর্মগুরু, চুমা ফাটি নাই নে। আইচ্ছা, বুঝাইত কেনে ফারে? যারে ফা তারে শুধু। আইচ্ছা। তাইলে অইয়ে। ভ্যালেন্টাইন ইবার হাছে মানুষজন আইস্তো, একবারে বুজুর্গ উন্নান এক কিনাদি বই থাইকতো। সাফ ফরিষ্কার মাইয়াফোয়া ফাইলে কি গইত্তো? জেনা গইত্তো, হঅ না। ইয়ান কেনে কেনে এই দেশর সরকারে হবর ফাই ফেলাইয়ে। ইতার রুফিবার আদলে ভিতরে আরো খারাপ কাম চলে। তহন তারে জেলখানাত গলাই দিয়ে। ইতার হদুয়া শিষ্য নাই নে? এসে হঅ না। মদ হাদে উগ্গুয়া গ্রুপ আছে। আইনে? জুয়া খেলা হাদে এডে উগ্গুয়া গ্রুপ আছে। জুয়া খেলাত হইজ্জা বাজিলে তরাতরি সমাধান অই যায়গই। কারণ আরেকজনর গুনুয়ারি গেই দিতে ফিডার চড়ে বোয়াই দে দে। ইতার মাথা ঠিক নাই দে। এল্লে বউত অই যায়গই। ইয়াল্লে জুয়া খেলাত হইজ্জা বাজিলে তরাতরি সমাধান অই যায়। ঠিক নে? কেনে বুঝিত তাইলে? আঁই লারি চাইলাম দে। মূল হতা বুঝো আগে, আঁই কি বুঝাইর, ভ্যালেন্টাইন। ইয়ান বুঝাই আনিদ্দে আগে। মানুষ বড় জেনাখোর আছিল। হারাফ নজর, তাত্তে এই জিনিসসান বেশি আছিল। জেনার ভাব। শেষ পর্যায়ে কিন্তু ইতে গাছতলে সাধু অইয়েরে কিন্তু বইল অইয়ে। তো সাধুর লগে হদুয়া অ্যাসিস্ট্যান্ট আছে না? পাবলিসিটার। হঅ না? পাবলিসিটার আছে না? আছে। এইল্লা আঁরা বউত ভণ্ড ফীরর এন্ডও দেখি। সাইমস অলে, সাইমস অলেরি অনেক বেশি। আদবওয়ালাগুন আলাদা, ইবা জগৎ আলাদা। কিন্তু ভণ্ডগুন আলাদা। এহন জেনার হবর ইয়ান গেরামত যেত্তে দ্রুত মাইয়াফোয়া গর্ভবতী অই যারগই, অটোমেটিক প্রশ্ন আই যারগই তো, তোরে এই হাম গইল্লো হনে? তো মাইয়াফোয়া আর লজ্জা লুকাইত ফারের না? তারা হদ্দে অমুকে ভ্যালেন্টাইন আঁরে এই হাম্মান গইর্গে। গেলাম দে দোয়াল্লা, ইবা এন দোয়া দি ফেলাই দে আর শেষ গরি দিয়ে। এইল্লে মাইয়াফোয়া অইতে অইতে প্রায় শত অইয়ে। জেনা গইত্যে গইত্যে। এ দেশর সরকারে তারে জেলত গলাই দিল। হারে? মাতো না। ডে তো ইবা দিন, এই চঅ। ভ্যালেন্টাইন ডে ইবা তো দিন। ইবা ভ্যালেন্টাইন ইবা ব্যক্তি। জেলখানাত যেত্তে তারে গলাই দিল, এদ্দুরে জব্দ অইল অইয়ে। তো জেলখানাত এডে মাইয়াফোয়া হদুয়া নাই নে? এই যে হঅর নি? এডে এক আঁধা মাইয়াফোয়া উগ্গুয়া হদ্দে, এডে আঁরার ধর্মগুরু উগ্গুয়ারে বলে ধরি আইন্নে, ইবাত্তুন এক্কান আঁই দোয়াল্লাই যা ফরিবো। এই চঅ। ইবারও মদ হাসাই দে। ইয়ালে যেন কুড়া বাগালর ফান অইয়ে। এই চঅ। ইয়ালে যেন কুড়া বাগালর যন ফারমো। ইতারা ভিতরর এগুনে হদ্দে, তুই কিল্লাই যর? হদ্দে আঁরার ভ্যালেন্টাইন বড় হুজুর। এই চঅ। এডে বলে ধরাই আইন্নে, এক্কানা ইবার হাছে আঁই যাইয়ুম দে। ইতারা হদ্দে ইতে মানুষ ঠিক ন, হদ্দে তোরা ন জানস দে, আঁই জানি, ইবা বেশি ভালা। কারণ ইবা তো বউত বছর জেলখানাত হাডি গিয়ে গই। শেষ পর্যায়ে এ হতান হই দিয়া আবার দে খালি আইবো দে। এ আঁধা ইবা এডে গলইয়ে ভাই। গলইয়ে দে ইবারেও লেখাই ন দে ভাই। আঁধা ইবা আর রক্ষা ন ফাই। শেষ পর্যায়ে এ দেশর সরকারে কি গইল্লো? ইতার এই কুকীর্তি দেখি খোলা ময়দানত ইতারে ফাঁসি দিল। ভ্যালেন্টাইনরে খোলা ময়দানত মানুষে দেখে দে ইতারে এইল্লা কি গরি দিল? ফাঁসি দিয়ে সরকারে, ভ্যালেন্টাইনরে। ফাঁসি দিয়ের যেগুন ইতারে বেচিয়েরে খাইতো, কিছু টিঁয়া ফইচা জইট্টো, এগুন বেকার অই ন গিয়ে? এসে কঅ না। বেকার অই গিয়ে গই। আরে, আঁরার ভ্যালেন্টাইন শেষ গরি দিল দে না। খোলা ময়দানত ফাঁসি, তে যিন্দি ফাঁসি দিয়ে। ইতার আশেক অল, ইতার যেগুন গান্ডু আছে, এগুন উগ্গুয়া উগ্গুয়া ফুল দিয়ে ইন্দি। হন্দি? যিন্দি ফাঁসি দিয়ে ইন্দি। এদিন্নান, ভ্যালেন্টাইনরে যেদিন ফাঁসি দিয়ে, এদিন্নানত ইতারা ফুল আনি দে। এইল্লা যতদিন বছর আইয়ে, ইতারা দিন ইয়ানত ইন্দি উগ্গুয়া উগ্গুয়া কি আনি দে? ফুল আনি দে। ভ্যালেন্টাইনর হাম, ভ্যালেন্টাইন ডে, দিন ইবেত। এই 14ই ফেব্রুয়ারিত তারে ফাঁসি অইয়ে। ইবা এই দেশত ঘুইত্তে ঘুইত্তে কেনে কেনে ভাইরাস হিসাবে ছড়াই ফরিগে। ভ্যালেন্টাইন উগ্গুয়া ভালা মানুষ আছিল, ইবারে ফাঁসি দি ফেলাইয়ে। ভালা মানুষ আছিল, ইবার উদ্দি কভার ভালা আছিল দে না। এসে কঅন নি? ভিতরে তো আঁরা মাদ্রাসাত, বউত ওয়াবি মাদ্রাসাত ফোয়া দি দে বলৎকারী ন গরের না? তো অথচ সইতর আঁরা ভালা হিসাবে ফোয়াউয়া মানুষ গরিবল্লা দি দে, তে ফোয়াউয়া অমানুষ গরিয়েরে বাড়িত ফাটাই দিয়ে। শেষ গরি ফেলাইয়ে ভাই। বিরক্তি ন অইয়্যো। এই 14ই ফেব্রুয়ারি ইবা, এই ফুল দি দি, ফুল দি দি, তারা ইবারে দিন ইবা জারি গরি দিয়ে। এই খ্রিস্টানের জগৎ ইয়ানত্তুন, লাল চামড়ার জগতত্তুন ইয়ান আইস্তে আইস্তে হডে আই গিয়ে গই? ন মাতর কা? বাংলাদেশত। কিছুদিন আগে বলে লজেন্স দিবস উগ্গা গেইয়্যে। হইছো? Chocolate day. হ্যাঁ? Chocolate day, chocolate day হইলে তো মা বইনঅল। চকলেট ইবা 2 টিক্কা অইলে ইবাত খস এক্কান বেরাইয়ে তো। ন মাতর কা? আর তোঁয়ারাত্তে চেহারাত এক্কানা মেকআপ দিত ন ফাইল্লা দে না, চকলেটত্তুন নষ্ট অই গেইয়্যো না। হইছে হন নি? চকলেটর এঁডে 2 টিক্কা এক্কান খস অইলো বেরাইয়ে না? 2 টিক্কা চকলেটত খস এক্কান। চকলেটত্তুন নষ্ট অই গেইয়ে গই মাইফুয়া হদুয়া। অফান অই গেইয়ে গই দে। তইলে 14ই ফেব্রুয়ারি ভালোবাসা দিবস আঁরার দেশত যিবা আইস্যে, পার্ক, জু, ফেজাফে, কলেজ, ইউনিভার্সিটিত, হাই স্কুলত এহন যিবা ভালোবাসা দিবস চলে, একালা না জোড়ায় জোড়ায়? হইছে হন নি? বিয়া অইয়্যে না ন অয়? গম গরি হঅ না। ন অয়। এই 14ই ফেব্রুয়ারি যে হত লক্ষ মাইয়াফুয়া ধর্ষিত অইবো, তার হনো গ্যারান্টি নাই। খলিফা কার? ওই ভ্যালেন্টাইনের। ইতার খাসলত ইয়ান ইতারাত্তে আইস্যে দে, হাম ইবা লই ফেলাইয়ে দে। গোস্সা অইয়্যো। ইতিহাস বুঝি লইয়্যো না? বুঝি লইয়্যো না? তইলে 14ই ফেব্রুয়ারি ন, জেনা দিবস। মাইয়াফুয়া অলরে জেনা দিবস। পুরুষ মহিলা জেনা দিবস, বেহায়া দিবস, ইবার নাম অইলদে 14ই ফেব্রুয়ারি, ভ্যালেন্টাইন ডে। বুঝত আইস্যে না? হুজুর, আঁই মাইয়াফুয়া উগ্গুয়ারে ভালোবাসি। হনো মরদফুয়া, হনো মাইয়াফুয়া, কিয়রে কিয় ভালোবাসন, বুঝিবা দিতে তো জেনা গরিবার খিয়াল অইয়্যে। তুই কি আস্তা বুইত্তর মাইয়াফুয়ারে ভালোবাসো? বিয়া শাদি ছাড়া, আক্ত ছাড়া হনো মাইয়াফুয়ার লই ওপেন হতা হঅন, ইয়ান জেনার আলামত। হইছে হন নি? সাফ সাফ জোয়াব। তুই কেনে বুঝিলি এক ফোঁটা ফুয়া? হাম লই ফেলাইয়্যে না? এক্ষুনি? তে চেহারা ফটো মারন ফরজ অইয়্যে। আঁরে কেনে ফাল্লা টানি ফেলাইলি। দরুদ শরীফ পড়ো, সালাতুন ইয়া। আল্লাহ এই দেশত শান্তি দান গরক। বড় গরি হঅ না। যার দ্বারা মাজার রক্ষা অইবো, যার দ্বারা খানকা রক্ষা অইবো, যার দ্বারা মসজিদ রক্ষা অইবো, যার দ্বারা মন্দির রক্ষা অইবো, গির্জা রক্ষা অইবো, প্যাগোডা রক্ষা অইবো, মানুষ রক্ষা ফাইবো, আল্লাহ একজন সরকার এরকম আঁরারে আনি দোক, আমিন হঅ না। তে ইয়াল্লাই আঁরা বিশেষ গরি তারেক জিয়াল্লাই দোয়া গরির। বেগম খালেদা জিয়ার আমল ফইয্যন্ত, এই ফইয্যন্ত হনোদিন মাজারত আক্রমণ ন অয়। এই যে হঅ না? অনত্তু হনো বিরক্ত লার ফাল্লা। ইয়াল্লাই দোয়ার হকদার অইয়্যে। দোয়ার কি অইয়্যে? আল্লায় যেন সূক্ষ্ম মস্তিষ্কে মদিনার সনতে আল্লাহ, আল্লাহ রসুল নারাজ অই যাগই দে এইল্লা হাম যেন ন গরে। জুয়া খেলা দে এডে উগ্গুয়া গ্রুপ আছে। জুয়া খেলাত হইজ্জা বাজিলে তরাতরি সমাধান অই যায়গই। কারণ আরেকজনর গুনুয়ারি গেই দিতে ফিডার চড়ে বোয়াই দে দে। উইতার মাথা ঠিক নাই দে। এইল্লা বউত অই যায়গই। ইয়াল্লা জুয়া খেলাত হইজ্জা বাজিলে তরাতরি সমাধান অই যায়। ঠিক নে? কেনে বুঝিত তাইলে? আঁই লারি চাইলাম দে। মূল হতা বুঝো আগে, আঁই কি বুঝাইর ভ্যালেন্টাইন। ইয়ান বুঝাই আনির দে আগে। মানুষ বড় জেনাখোর আছিল। খারাপ নজর, তাত্তে এই জিনিসসান বেশি আছিল। জেনার ভাব। শেষ পর্যায়ে কিন্তু ইতে গাছতলে সাধু অইয়েরে কিন্তু বই লইয়্যে। তো সাধুর লগে হদুয়া অ্যাসিস্ট্যান্ট আছে না? পাবলিসিটার। হঅ না? পাবলিসিটার আছে না? আছে। এইল্লা আঁরা বউত ভন্ড ফীরর এন্ডও দেখি। সাইমসলে, সাইমসলেরই অনেক বেশি। আদবওয়ালাগুন আলাদা, ইবা জগৎ আলাদা, কিন্তু ভন্ডগুন আলাদা। এহন জেনার হবর ইয়ান গেরামত যেত্তে দ্রুত মাইয়াফুয়া অল গর্ভবতী অই যারগই, অটোমেটিক প্রশ্ন আই যারগই তো, তোরে এই হাম গইল্লো হনে? তো মাইয়াফুয়া অল আর লজ্জা লুকাইত ফারের না, তারা হদ্দে অমুকে ভ্যালেন্টাইন আঁরে এই হাম্মান গইরগে। গেলাম দে দোয়াল্লাই, ইবা এন দোয়া দি ফেলাইয়ে দে আর শেষ গরি দিয়ে। এইল্লে মাইয়াফোয়া অল অইতে অইতে প্রায় সৎ অইয়ে, জেনা গইত্তে গইত্তে। এ দেশর সরকারে তারে জেলত গলাই দিল। হারে? মাতো না। ডে তো ইবা দিন, এই চঅ। ভ্যালেন্টাইন ডে ইবা তো দিন। ইবা ভ্যালেন্টাইন ইবা ব্যক্তি। জেলখানাত যেত্তে তারে গলাই দিল, এদ্দুরে জব্দ অইল অইয়ে। তো জেলখানাত এডে মাইয়াফোয়া হদুয়া নাই নিয়ে? এই চঅ, হঅন নি? এডে এক আঁধা মাইয়াফোয়া উগ্গুয়া হদ্দে, এডে আঁরার ধর্মগুরু উগ্গুয়ারে বলে ধরি আইন্নে, ইবাত্তুন এক্কান আঁই দোয়াল্লাই যা ফরিবো। এই চঅ। ইবারও মত হাছাই দে। ইয়ালে যেন কুড়া বাগালর ফান অইয়ে। এই চঅ। ইয়ালে যেন কুড়া বাগালর যন ফারিবো। উইতারা ভিতরর এগুনে হদ্দে, তুই কিল্লাই যর? হদ্দে আঁরার ভ্যালেন্টাইন বড় হুজুর। এই চঅ। এডে বলে ধরাই আইন্নে, এক্কানা ইবার হাছে আঁই যাইয়ুম দে। উইতারা হদ্দে ইতে মানুষ ঠিক ন, হদ্দে তোরা ন জানস দে, আঁই জানি, ইবা বেশি ভালা। কারণ ইবা তো বউত বছর জেলখানাত হাডি গিয়ে গই। শেষ পর্যায়ে এ হতান হই দিয়া আবার দে খালি আইবো দে। এ আঁধা ইবা এডে গলইয়ে অ ভাই। গলইয়ে দে ইবারেও লেখাই ন দে ভাই। আঁধা ইবা আর রক্ষা ন ফাই। শেষ পর্যায়ে এ দেশর সরকারে কি গইল্লো? ইতার এই কুকীর্তি দেখি খোলা ময়দানত ইতারে ফাঁসি দিল। ভ্যালেন্টাইনরে খোলা ময়দানত মানুষে দেখে দে ইতারে এইল্লে কি গরি দিল? ফাঁসি দিয়ে সরকারে ভ্যালেন্টাইনরে। ফাঁসি দিয়ের যেগুন ইতারে বেচিয়েরে খাইতো, কিছু টিঁয়া ফইচা জইট্টো, এগুন বেকার অই ন গিয়ে? এই চঅ, হঅ না। বেকার অই গিয়ে গই। আরে, আঁরার ভ্যালেন্টাইন শেষ গরি দিল দে না। খোলা ময়দানত ফাঁসি, তে যিন্দি ফাঁসি দিয়ে। উইতারা আশেক অল, ইতার যেগুন গান্ডু আছে, এগুন উগ্গুয়া উগ্গুয়া ফুল দিয়ে ইন্দি। হন্দি? যিন্দি ফাঁসি দিয়ে ইন্দি। এদিন্নান, ভ্যালেন্টাইনরে যেদিন ফাঁসি দিয়ে, এদিন্নানত ইতারা ফুল আনি দে। এইল্লে যতদিন বছর আইয়ে, ইতারা দিন ইয়ানত ইন্দি উগ্গুয়া উগ্গুয়া কি আনি দে? ফুল আনি দে। ভ্যালেন্টাইনর হাম, ভ্যালেন্টাইন ডে, দিন ইবেত। এই 14ই ফেব্রুয়ারিত তারে ফাঁসি অইয়ে। ইবা এই দেশত ঘুইত্তে ঘুইত্তে কেনে কেনে ভাইরাস হিসাবে ছড়াই ফরিগে। ভ্যালেন্টাইন উগ্গুয়া ভালা মানুষ আছিল, ইবারে ফাঁসি দি ফেলাইয়ে। ভালা মানুষ আছিল, ইবার উদ্দি কভার ভালা আছিল দে না। এই চঅ, হঅন নি? ভিতরে তো আঁরা মাদ্রাসাত, বউত ওয়াবি মাদ্রাসাত ফোয়া দি দে বলৎকারী ন গরের না? তে অথচ চঅ ইতারা আঁরা ভালা হিসাবে ফোয়াউয়া মানুষ গরিবাল্লাই দি দে, তে ফোয়াউয়া অমানুষ গরিয়েরে বাড়িত ফাটাই দিয়ে। শেষ গরি ফেলাইয়ে ভাই। বিরক্তি ন অইয়্যো। এই 14ই ফেব্রুয়ারি ইবা, এই ফুল দি দি, ফুল দি দি, তারা ইবারে দিন ইবা জারি গরি দিয়ে। এই খ্রিস্টানর জগৎ ইয়ানত্তুন, লাল চামড়ার জগতত্তুন ইয়ান আইস্তে আইস্তে হডে গিয়ে গই? ন মাতর কা? বাংলাদেশত। কিছুদিন আগে বলে লজেন্স দিবস উগ্গুয়া গেইয়ে। এই চঅ। Chocolate day. হ্যাঁ? Chocolate day, chocolate day হলি তো মা বইনল। চকলেট ইবা 2 টিক্কা অইলে ইবা খরচ এক্কান বেড়াইয়ে তো। ন মাতর কা? আর তোঁয়ারাত্তে চেহারাত এক্কানা মেকআপ দি ন ফাইল্লা দে না, চকলেটত্তুন হস্তা অই গেইয়ো না। এই চঅ, হঅন নি? চকলেটর এডে 2 টিক্কা এক্কান খরচ অইলো। বেড়াইয়ে না? 2 টিক্কা চকলেটত খরচ এক্কান। চকলেটত্তুন হস্তা অই গেইয়ে গই মাইয়াফোয়া হদুয়া। অফান অই গেইয়ে গই দে। তইলে 14ই ফেব্রুয়ারি ভালোবাসা দিবস আঁরার দেশত যিবা আইস্যে, পার্ক, জুফে, জাফে, কলেজ, ইউনিভার্সিটিত, হাই স্কুলত এহন যিবা ভালোবাসা দিবস চলে, একালা না জোড়ায় জোড়ায়? এই চঅ, হঅন নি? বিয়া অইয়ে না ন অয়? গম গরি হঅ না। ন অয়। এই 14ই ফেব্রুয়ারি যে হত লক্ষ মাইয়াফোয়া ধর্ষিত অইবো, তার হনো গ্যারান্টি নাই। খলিফা কার? ওই ভ্যালেন্টাইনর। ইতার খাসলত ইয়ান ইতারাত্তে আইস্যে দে, হাম ইবা লই ফেলাইয়ে দে। গোস্সা অইয়্যো। ইতিহাস বুঝি লইয়্যো না? বুঝি লইয়্যো না? তইলে 14ই ফেব্রুয়ারি ন, জেনা দিবস। মাইয়াফোয়া অলরে জেনা দিবস। পুরুষ মহিলা জেনা দিবস, বেহায়া দিবস, ইবার নাম অইলদে 14ই ফেব্রুয়ারি, ভ্যালেন্টাইন ডে। বুঝত আইস্যে না? হুজুর, আঁই মাইয়াফুয়া উগ্গুয়ারে ভালোবাসি। হনো মরদফুয়া, হনো মাইয়াফুয়া, কেয়ারে কেউ ভালোবাসন, বুঝিবা দিতে তো জেনা গরিবার খিয়াল অইয়্যে। তুই কি আচ্ছা বুইত্তর মাইয়াফুয়ারে ভালোবাসস? বিয়া শাদি ছাড়া, আকদ ছাড়া হনো মাইয়াফুয়ার লই ওপেন হতা হঅন, ইয়ান জেনার আলামত। এই যে হঅন নি? সাফ সাফ জুয়াব। তুই কেনে বুঝিলি এক ফোঁড়া ফুয়া? হাম লই ফেলাইন না? এক্ষুনি? তে চেয়ারা ফটো মারন ফরজ অইয়্যে। আঁরে কেনে ফাল্লা টানি ফেলাইলি। দরুদ শরীফ পড়ো, সালাতুন ইয়া। আল্লাহ এই দেশর শান্তি দান গরক। বড় গরি হঅ না। যার দ্বারা মাজার রক্ষা অইবো, যার দ্বারা খানকা রক্ষা অইবো, যার দ্বারা মসজিদ রক্ষা অইবো, যার দ্বারা মন্দির রক্ষা অইবো, গির্জা রক্ষা অইবো, প্যাগোডা রক্ষা অইবো, মানুষ রক্ষা ফাইবো, আল্লাহ একজন সরকার এরকম আঁরারে আনি দঅক, আমিন হঅ না। তে ইয়াল্লাই আঁরা বিশেষ গরি তারেক জিয়াল্লাই দোয়া গরির। বেগম খালেদা জিয়ার আমল ফইয্যন্ত, এই ফইয্যন্ত হনোদিন মাজারত আক্রমণ ন অয়। এই যে হঅ না? অনত্তু হনো বিরক্তি লার ফাল্লা। ইয়াল্লাই দোয়ার হকদার অইয়্যে। দোয়ার কি অইয়্যে? আল্লায় যেন সূক্ষ্ম মস্তিষ্কে মদিনার সনতে আল্লাহ, আল্লাহ রসুল নারাজ অই যাগই দে এইল্লা হাম যেন ন গরে হয়েছেন। প্রত্যেকের রুহ মুবারকর মধ্যে আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছাই দেউক। বাড়ি ঘরে, রাস্তাঘাটত, রোড ঘাটত, ঘর দুয়ারত যারা ঘুরতে লাইগ্যন, বই লইয়ন, প্রত্যেকে মাহফিলত আয়োজন, দেখতে যেন ভালো লাগে, সুন্দর লাগে। আল্লাহ মাহফিলরে কবুল গরক। নিজেরে নিজে দামি গরিবেল্লাই কিছু হাম আঁরাত্তে গরা ফরিবো। হাম ন গইল্লে আছাড় হা ফরিবো। ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল উলা। যে ব্যক্তি দুনিয়াত্তুন আখেরাতরে উত্তম মনে গইর্গে, ইবা অইলদে এক লম্বর মানুষ। যে ব্যক্তি দুনিয়াত্তুন আখেরাতরে উত্তম মনে গইর্গে, ইবা অইলদে এক লম্বর, ফার্স্ট ক্লাস মানুষ। তই ইয়ান যুদি অদে অদে থাকে দে অয়, তইলে দুনিয়াও দামি, আখেরাতও দামি। ঠিক না? এক্কান বড় গরি হঅ। তে ইয়াল্লাই আজিয়ার মাহফিল আঁরাল্লাই ধইন্য। আই যঅ বা, আই যঅ, বই যঅ। এডে উজু বানা ফইত্তো ন ঠান্ডার মইধ্যে। এনে বই যঅ গই। এদ্দুর বাইক্কা ঝামেলা ন গরো। এশারর নোয়াজ অই গেইয়ে গই। এই ঝামেলা তো ফরা ফইত্তো ন। এনে আইয়েরে বই যঅ। তাইলে মাহফিল এগুন আঁরাল্লাই নিয়ামত। যে এলাকাত এক্কান নবীর মাহফিল চলে, মান হাদারা মাওলিদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া আজ্জামা কাদরাহু ফাকাদ ফাজা বিল ঈমান। যে এলাকাত এক্কান নবীর মাহফিল চলে, এলাকার মানুষর ঈমান তাজা থাকে। বড় গরি হঅন। ঈমান তাজা রাইবেল্লাই আঁরা বেগ্গুনত্তু আইয়ন ফরিবো, বইয়ন ফরিবো। ইয়ান অইলদে মূল হতা। আঁরা বড় হোয়াইল্যা দামি, সম্মানী। আঁরা যে শেষ নবীর উম্মত অইত ফারগি, আঁরাত্তুন বড় হোয়াইল্যা পৃথিবীত আর কেউ নাই। আঁরা যে শেষ নবীর উম্মত অইত ফারগি। বউত নবী অলে আল্লার হাছে ফরিয়াদ গরেদ্দে, আখেরি নবীর উম্মত অইবাল্লাই। আঁরা যে শেষ নবীর উম্মত অইত ফারগি, আঁরা বড় বড় হোয়াইল্যা, ভাইগ্যইত্যা। তই ইয়াল্লাই সময় ইয়ান যুদি হামত লাগাই ফেলাইত ফারো, তইলে জীবন তোলায় তোলায় দাম অই যাইবো গই, সম্মানী অই যাইবো গই, ইজ্জত অলা অই যাইবো গই। বড় গরি হন সুবহানাল্লাহ। সালাতুন ইয়া। কারণ সামনে আইয়েদ্দে বেশি দেরি নাই, রমজান মাস। এক্কান বড় গরি হঅ না। কি মাস? شهر رمضان الذي أنزل فيه القرآن। এই রমজানুল মোবারকত 30 ফারা কালামুল্লাহ শরীফ আল্লায় নাজিল গইজ্জে।